들어가라. 조상들한테 다 들어가라. 네, 여러분 모두 편히 앉으세요. 예, 편히 천천히 앉아주세요. 예, 천천히 앉으십니다. 네, 여러분 시민 강탄봉축 올립니다. 시작! 시민 강탄봉축 올립니다! 말 안 해도 올라왔어요. 내별 천무 들어라. 강탄 봉축 올리는 게 수상해. 내별 빨리 달라는 소리 같아. 아이고 반갑습니다. 아이고 우리 하늘궁에는 오늘 이렇게 이제 잔디에 비가 좀 들어가야 촉촉해서 싹이 나겠죠? 하늘궁에 저 벚꽃들 저기 돌고개 입구에서부터 촬영을 해놨어. 그 나중에 또 다음에 한번 털어줘야지. 요 백공식당 앞에 그 꽃이 참 이쁘지? 네. 그것도 찍어야 돼요. 그런 거. 다 올라서 봉궁까지 촬영을 해놔야지. 벚꽃 필 때. 그죠? 네. 항상 있는 게 아니잖아. 네. 그러죠? 네. 그러니까 하늘궁은 벚꽃놀이 오려면 하늘궁으로 오는 게 나아. 시내 같은 거 비교 안 되지? 네. 여의도 그런 윤중로는 비교도 안 되지? 네. 여기 벚꽃이 더 좋아요? 네. 거기는 막 자동차 냄새나, 여기는 조용하면서 벚꽃이 좋잖아. 네. 안 했죠? 네. 공기도 좋고, 산도 좋고, 물도 좋고, 벚꽃도 좋고, 이래야 되는 거야. 네. 맞아. 하나도 안 맞는 게 없네. 인물이 좋으면 뭐래, 옷이 이뻐야지 또. 노래도 잘 불러야지. 그죠? 모양도 좋아야지. 모양은 뭐요? 모양. 맵시지? 그러니까 맵시도 점수 주고, 노래도 점수 주고, 얼굴도 별도 점수 주고. 그래, 안 그래? 먼지 안 나는 것도 점수 주고. 시작해요. 오늘도 네 분이 노래를 올리겠습니다. 옷도 패션도 만무, 애교도 만무, 인물도 만무, 키도 만무. 여자는 이렇게 아담해야 돼. 키 큰 사람들 서운하죠? 만무. 그러면 전부 만무지? 오만무 들어가라! 아이고. 저런 딸을 키운 아버지는 복도 많아. 평생 아버지가 좋찬 것이요? 그러니까 딸 없는 아버지는 헛거야. 유튜브 보는 사람 만무 들어가라. 조상들까지 다 들어가라. 가족 전체 들어가라. 예, 다음은 용인시입니다. 유재훈 천사 묻지 마세요를 올리겠습니다. 용인 여기는 한 만무 나올까? 노래 못할 것 같은데. 아니, 레슬링 선수 했으면 딱 좋겠네. 아이고, 노래를 부르는 건지 레슬링을 하는 건지 모르겠네. 잘 부르죠? 인물도 잘생겼지, 옷도 잘 입었지, 뭐 그냥 다 좋죠? 또 남자로서 애교가 만점이야. 요새 애교 없는 남자는 살 수가 없어. 그런 시대죠? 레벨 오만무 들어가라. 유튜브 보는 사람 만무 들어가라. 조상까지 다 들어가라.
아이고 잘했어요. 인물도 훤한 데다가 체격도 좋은 데다가 내가 주먹이 여기 날라올까 봐서 그게 조금 점수가 좀 그래도 5만 무 줬지? 아이고 잘했어요. 자 그다음 다음은 서울특별시입니다. 박혜경 천사 남자는 배 여자는 항구를 올리겠습니다. 아이고 비 오는 날은 밝은 색을 입어야지. 반대로 입었지? 아 이거 참 오늘 패션 점수가 좀 깎이는데 한번 그래도 노래를 잘하면 만회되지? 그래요. 예벨 5만 무 들어가라. 잘 불렀죠? 근데 요새는 심사가 까다로운지 노래 못 부르는 사람이 없어. 다 아주 잘 부르죠? 그러면 내가 질문을 하나 하지. 노래 재밌었으니까. 여자가 높은 데서 애를 하면 뭐라고 그래? 여자가 높은 집에서 애를 하면 그걸 뭐라고 여러분들이 여자들이 그걸 모르면 되겠나? 뭘까 높은 고아? 고아가 아닌데 하이에나 하이 고아도 되지 고아도 되는데 높은 데서 L은 하이에나 맞아 그러니까 여자가 저렇게 노래를 잘 부르면은 하이에나가 되는 거야. 알겠죠? 애를 낳은 게 아니라 5만 무를 낳았잖아. 그지? 하이라는 건 노래를 잘 불렀다는 거야. 여자가 하이가 되면은 애가 나오는 거지. 하이에나. 그래. 그 고아도 된다. 그지? 여자가 높은 데서 애 낳으면 고아지. 그죠? 노래 올립니다. 신인님. 근데 그럼 다시 물어보자. 그럼 뭐라고 해야 되나? 신이 낳은 애기. 신인이 애기를 낳았다. 뭐? 신출 애기 아니야. 신출 애기도 맞아요. 신출 애기도 맞고 신생아도 맞고. 아니 근데 말로 만들어내니까 재밌지? 신출 애기는 신이 낳은 애기다. 맞는 거지? 만무 들어가라. 전체 들어갔어요. 여러분이 맞힌 거야. 고아도 맞힌 거죠? 또 만무 들어가라. 누구 한 사람만 맞히면 다 들어가는 거야. 그렇다고 뭐 퀴즈가 점수만 계속 레벨만 줄 수는 없고 다시 노래를 하나 들읍시다. 이거 땡 잡았네. 2만 무 벌었지? 예, 다음은 울산광역시입니다. 주홍길 천사 천리공기를 올리겠습니다. 저 어떻게 신출 얘기를 아나? 대단하다. 정말 보통이 아니다. 나는 아무도 모를 줄 알았어. 보니까 이게 1만 무짜리야. 5만 잘 불렀죠? 5만 무 들어가라. 무 들어가라. 어제로 돌아갑니다. 타임머신이에요? 네. 한 달 전으로 돌아가라. 전체 이것도 얼굴이야. 자, 한번 봅시다. 힘 세게 좀. 어떤 힘이 있나? 없어요. 그는 천사가 살아서 있는 거야. 이렇게. 네. 옆에 5 천사가 있어요. 네. 그러면 대천사를 줄 때는 그 일반 천사가 아니에요. 네. 대천사가 200명이 있는 거야. 그리고 굉장히 세죠. 네. 자, 지금으로 돌아가라. 이거 이제 타임머신 하니까 시간이 바뀌죠. 네. 이게 보통 일이 아니에요. 인간 세계에서는 있을 수 없는. 이 공간에서 옛날로 돌아가.
내가 지정하는 날짜. 그렇지 않아요? 네. 자, 지금으로 돌아가라. 그것도 얼굴이야? 전체. 전체 그것도 얼굴이야. 안 떨어져. 안 떨어지죠? 네. 그럼 이 대천사는 상당한 면죄부가 있어. 여러분 천사들은 축복을 받았어도 자기 죄는 없어졌는데 백공 갈 때까지 하는 말에 대해서 통제를 받아. 그게 업이 들어와. 무슨지 알겠죠? 네. 그거는 피할 수가 없는데 이 대천사는 그게 없어져 버려. 대천사 받은 이후에 그 업장이 다시 생길까? 안 생겨요. 설사 생겼더라도 그거는 없는 거야. 쌓이질 않아. 재밌죠? 네. 그러니까 방금 여기 요거 했지? 그러면 마음속으로 한번 해봐. 지금 마음속으로 했어? 누구 한번 요걸 해봤어? 네? 자, 마음속으로 했다. 떨어질까? 안 떨어집니다. 말로 하나 마음속으로 하나. 근데 버저로 돌아가라. 마음속으로 하면 요거 해봐. 누구? 됐어요? 응? 했어? 응, 좀. 없죠? 네. 말로 하나, 마음으로 하나 똑같죠? 네. 그러니까 우리는 과거, 미래를, 시간을 마음대로 간다는 거. 마음대로 간다는 거. 다르죠? 네. 그러면 한 살 때로 돌아가라. 자, 한 살 때입니다. 네. 욕해봐. 됐죠? 그럼 이거 무슨 힘이 있을까? 그때 축복도 없잖아. 그죠? 네. 그러니까 말하자면 축복을 몇 년, 몇 일 날 받았는지 알려면은 천사 때도 해보면 딱 나와. 네. 맞아. 그 날짜에 떨어지면 거기까지는 안 받았다는 거야. 알겠죠? 2025년에 왔는데 2024년 12월 딱 해보면 딱 떨어지네. 그럼 안 받은 거야. 근데 2025년 1월 1일 하니까 딱 붙네. 그럼 언제 받았어? 축복을. 1월 1일 받았지. 알겠죠? 우리는 애매모호한 거. 2층에서 물이 새는데 저 2층 집에 화장실입니까? 저기 부엌 쪽입니까? 이걸 물어보면 돼. 그럼 그 위치를 정확히 알 수가 있어. 밑에 집에서. 그래 안 그래? 또 우리 집에서 물이 샌다고 밑에서 올라왔네. 막 시비를 걸어. 이게 화장실에서 셉니까? 보일러실에서 새는 겁니까? 부엌에서 세 군데만 해보면 나오겠지? 그럼 딱 알아가지고 고칠 수가 있어요. 맞죠? 네. 천사 아니고는 잘 알 수가 없어. 맞아. 그거 뭐 다 뜯어낼 수도 없고 마루를. 그렇죠? 네. 이런 게 굉장히 중요한 거야. 한번 목욕탕을 깨버려봐. 그 얼마나 그 피해가 와. 그러니까 미리 천사 됐어. 딱 하면은 정확한 데가 나오죠? 네. 이런 건 정확하고 누가 대통령이 된다 안 된다 이런 천사 때도 하면 안 돼. 누가 선거에 붙습니까? 이런 거 하면 안 돼. 이거 왜 하면 안 되냐 하면은 그거는 최선을 다하는 거예요. 그때까지. 비밀이야 그거는. 알았죠? 네. 나라에서 공표할 때까지는 그거는 알면 안 되는 거야. 내가 서울대학에 붙습니까? 이러면 안 돼요. 네. 알았죠? 네. 서울대학을 갈까요? 이건 돼. 그지? 네. 예를 들어서 서울 우유를 먹는 사람은 서울대 간다. 이래봐. 그 서울 우유가 불티나게 나가겠지? 네. 그 다음에 서울대를 못 가려면 연세우유라도 먹여야지. 그럼 연세대학을 간다고 했는데 또 갈 수도 있어. 근데 연세대학도 못 갈 정도면 건국우유라도 먹여야 돼. 건국대학도 못 가면 저지방 우유를 먹여야 돼. 지방. 그러다 먹여야 대학을 가는 거야. 지방대학 가려면 저지방 우유 먹어야 되겠지. 그것도 지방대학도 못 가는 애는 매일 우유를 먹여야 되는 거야. 아, 그래, 안 그래? 그렇게 우리는 단계적으로 하는 거야. 그게 사람의 마음을 거기다 꽂기 위해서. 그거는 괜찮은데, 서울대학에 가겠습니까? 이거는 되는 거야. 근데, 뭐가 되겠습니까? 서울대 가거나 연대 가는 거 둘 중에 하나는 정할 수 있어요. 알았지? 네. 그런데 왜 그러면 서울 우유를 먹이냐? 같은 값이면 서울 우유를 먹이고 서울대 갈 가능성이 좀 있다 이거야. 머리가 좋아진다. 이리 볼 수도 있겠지. 그래서 우리는 심리적인 것도 쓰고 하늘에서 정하는 것도 물어봐야 돼. 천사, 그런 천사 필요하죠? 네. 대천사는 진짜 필요한 거예요. 네. 알았죠? 네. 서울 우유 먹인다고 뭐 서울대 가나? 네. 오케이.
우리가 한번 이 세상에 이렇게 이 세상 사람들은 들어와. 이렇게 비비고 들어와야지. 세상 사람들은 길바닥에 굴러도 이 세상이 좋다. 저 세상 안 가겠다 그래요. 그런 게 있죠, 속담이. 그냥 이 세상이 그렇게 좋다는데 실제 보면은 문제가 많죠? 그래서 여태까지 교회를 다니고 절을 가고 다 해도 자기 부모님 하나 천국 보내는 효도 한 사람 없지? 근데 여기 있는 사람들은 다 했고 친구도 해주고 가족도 해줬죠? 그러니까 여러분은 어마어마한 효자가 일단 됐지. 됐죠? 그 내가 아까 조금 전에 농담했듯이 여러분들은 절대적으로 고난은 뭐가 된다고? 고난은 성공해요. 성공. 고난은 뭘 만들어? 연다. 아니 도대체가 고난은 인내를 만들지. 고난은 인내를 만들고 인내는 연단을 만들고 연단은 소망을 만들고 소망은 성공을 하죠. 그런데 이것이 우리 세상의 법칙인데 천국 가는 사람은 그렇게 하면 안 돼요. 그거는 일반 성경에 나오는 이야기야. 그러니까 내가 그때는 예수로 왔을 때는 그 단계로 여러분한테 가르친 거야. 그러나 지금은 그걸 반대로 해야 돼. 천국 소망이 첫째야. 소망이 있기 때문에 인내하는 거지. 소망 없는데 누가 인내하는? 내 말이 이해가죠? 사람들 보고 인내하라. 이거는 이 세상 법이야. 무엇 때문에 참아야 되는지도 모르고 참아야 된다는 거야. 시집 온 여자 보고 너 무조건 그 집에 가면 그냥 참아라. 이렇게 이해하는 거야. 그거는 좀 문제가 있는 거야. 알겠죠? 인간 세상은 사람을 보고 그냥 참아라. 고난이 오면 참아라. 그러면 그 다음에 연단이 오면 또 참아라. 그 다음에 소망이 올 거야. 그걸 어떻게 믿어? 그래 안 그래요? 그러면 성공할 거야. 그건 누가 못해. 그러나 우리 하늘에 온 사람들은 그걸 반대로 해야 돼. 뭐요? 천국 소망이 있지? 그래 안 그래요? 천국 소망이 있기 때문에 우리는 고난을 인내해야 하는 거야. 맞아. 아무리 지금 우리가 가난이 와봐. 내가 천국 갈 텐데 뭐 여기서 잘못해봐야 뭐까지 그 이혼밖에 더 있어 뭐. 그래 안 그래요? 고통이 아니야 그거. 천국 소망이 있기 때문에. 맞아. 그러니까 거꾸로 해야 되겠지? 천국 소망이 있으니까 지금 마누라한테 잔소리 들으면서도 오는 거야. 가지 말라는데. 맞아. 막 쉐리 막 남편이 가지 말라고 막 맥살 잡고 이러는데도 하늘 왔죠? 이건 뭐야? 천국 소망이 있으니까 고난을 당하는 거야. 맞아. 고난이 계속 와도 인내해야지 천국 가려면. 그래 안 그래? 인내하는 거야. 그 다음에 연단이 와도 이길 수 있는 거야. 맞아. 그 다음에 마지막에 가면 천국이야. 그래 안 그래요? 그러니까 이걸 거꾸로 여러분은 생각하고 성경은 여러분한테 가르쳤지만 실제는 천국 우리 소망이 먼저 있어야 뭐 참든지 말든지 하지. 맞아. 전혀 소망도 없는데 그냥 참아라 뭐 해라서 하면 요새 애들이 참나? 안 되는 거야. 무슨 대책을 세워놓고 결혼하라고 그래. 이제 애들 보고 무조건 결혼하라. 직장도 없고 돈도 없는데. 그래 안 그래? 이 우리나라 정책이 문제가 많아요. 알았죠? 맞아요. 아니 누가 뭐 결혼하고 싶지 않은 사람 있나? 소망이 있는 걸 보여줘야 돼. 내가 결혼하면 적어도 돈 걱정은 당장 결혼 때문에 지장을 안 받아야 되는 거야. 맞아. 맞습니다. 그러면 우리가 그걸 좀 혜택을 줘야 될 거 아니야 애들한테. 돈도 한 푼 없는 애 보고 결혼해라? 직장도 없어. 요새는 대학 나오면 또 3년 동안 또 별걸 공부를 해야 또 직장 대학을 다녀야 돼. 직장 대학 나오고 바로 직장 못 들어가는 사람이 대부분이죠. 그럼 또 한 3, 4년 연습을 해야 돼. 뭐 배워가지고 시험 준비를 해야 돼. 직장 시험 준비가 또 몇 년이잖아. 그죠?
그러다 보니까 장가를 못 가는 거예요. 알겠죠? 그래서 모든 것을 성경에 있는 것도 있지만 내가 말하는 걸 잘 들어놔야 돼. 알았죠? 천국 소망을 확실히 여러분 가지면 그 다음은 고난이고 인내고 나발이고 아무 걱정이 없어. 못 참을 일이 없어. 그래 안 그래요? 아니 당신 딸 저 이쁜 딸 리아를 뭐 자기한테 주겠대. 외삼촌 찾아가니까 그래 안 그래? 너 7년만 여기서 머슴을 살아라. 공짜배기로. 그러면 내 딸을 니한테 주마. 그러니까 그 딸하고 장가 가려고 죽기 살기로 일해야 안 해? 외삼촌한테 얻어맞아 가면서 그냥 참고 해줬다며. 그러니까 결혼시켜줬나? 얼굴도 못생긴 언니를 갖다가 밤에 몰래 넣어줬어. 그래 안 그래? 언니 이름이 뭐야? 레아. 동생 이름은 뭐야? 라헬이지? 그럼 이 사람이 처음에 마음에 들었던 애는 라헬이야. 그런데 레아는 보지도 않았어. 마음에도 없어. 그지? 그런데 이 외삼촌이 몰래 밤에 레아를 싹 집어넣어 준 거야. 이게 라헬인 줄 알고 잤네? 거기서 애가 생긴 거야. 그래 안 그래? 그래가지고 저수지 또 삼촌한테 가서 따졌지. 삼촌, 외삼촌, 이거 뭐 어떻게 하는 겁니까 이거? 아니 라헬을 준다더니 이게 뭐 레아가 왜 내 방에 들어서 만호를 했습니까? 우리 민족은 맏딸이 시집 안 갔는데 둘째 갈 수 없었어. 어쩔 수 없다. 그러니까 레아하고 결혼시켜 줄 테니까 니 둘 다 데려와라. 그 대신 맏딸하고 먼저 해야 된다. 맏딸을 치워야 동생을 데려가지. 7년만 더 기다려. 14년을 기다려 안 기다려? 거기에 고난과 인내와 연단이 있는 거야. 그럼 왜 참아? 7년 후에 리아와 라헬과 결혼할 수 있다 이 말. 라헬. 그래 안 그래? 그러면 7년 있으면 리아는 아두야. 그렇다고 뭐 아두 하나 자녀가 있으니까 자녀가 몇 명이 있게 됐잖아. 그러니까 두 여자를 데리고 살게 됐지. 그렇지만 그 사람이 왜 기다려? 처음에 7년은 레아하고 결혼시켜준다고 그래서 기다렸고 거기에 고난과 인내와 연단을 참았어. 두 번째는 외삼촌이 배신했는데 듣고 보니까 맞는 말이야. 풍습이 맏딸 놔두고 동생 시집 보내면 그 집구석에 그 맏딸 시집 못 가. 그래 무슨 병이 있나 보다. 이래가지고 그래 맏딸을 먼저 치우고 자네한테 다 줄게. 그러면 그것도 7년 후에 가져와. 그러니까 외삼촌 말에 넘어간 거야. 넘어갔지? 그러면 뭐가 있어? 소망. 라헬하고 결혼할 수 있다는 소망이 그 천국 소망은 아니지만 그래도 소망이잖아. 그러니까 이렇게 소망이 먼저 있어야 뭐 인내고 나발이고 고난이고 연단이고 다 지켜나가는 거예요. 근데 우리 국민들은 소망을 정치인들한테 다 뺏겼어. 되겠어요? 소망이 없는데 무슨 장가를 가노? 무슨 애를 낳노? 누구 경제사범으로 잡아 넣을 일 있어? 그래 안 그래? 뭐 우유값 없어서 편의점 가서 우유 훔치다가 뭐 애 우유 먹이를 우유 훔치다가 감옥 갈 일 있어? 그래 안 그래? 이건 소망이 없는 사람들한테 참아라, 뭐 고난을 이겨라, 인내해라, 뭐 연단을 해라 이러면 됩니까? 그래서 우리는 국민에게 소망을 줘야 돼. 알았죠? 그럼 여러분은 무슨 소망이 있어? 백공 소망이 있는 거야. 알았죠? 빚쟁이한테 집에서 쫓겨나고 목이 졸려도 천국 소망이야. 있어 없어? 다 참아야 돼. 싸우면 안 돼. 아이고 내가 잘못했어. 아이고 내가 돈이 없어서 돈 벌어서 내가 갚겠어. 그러면 길바닥에 나 앉아. 그런 고난 연단 다 겪어야 돼. 걱정하지 말아요. 그러니까 우리는 소망이 천국 소망이 있는데 뭘 못 참고 부부지간에 싸우고 들이받고 해. 그 남편이 막 반대하면 아이고 나는 천국 소망이 있으니까 저 양반한테 내가 참아야지. 맞아 안 맞아? 저 양반은 소망이 없는 양반이야. 맨날 술이나 퍼마시고 마누라나 두들 패고 저 사람은 소망 자체가 없어. 맞아 맞아? 그 소망을 알려주니까 안 한대 자기는. 그러면 어떡해?
할 수 없지. 그래 안 그래? 그러면 그 사람하고 속에 경일 끼니까 말하지 말고 그걸 자기가 인내하고 자기가 연단하고 맞았지? 맞아요. 이게 중요한 말입니다. 오늘 아침에 내가 강의해 준 거 요즘은 절대 잊어버리면 안 돼. 그렇죠? 성경에 나오는 말이라도 그것을 우리는 백봉소망이 있는 사람들은 그걸 반대로 생각해야 그게 원칙이야. 그래서 그 성경의 나열은 그 당시 제자들이 잘못 기록을 한 거예요. 맞죠? 맞아. 인간에게는 천국 소망을 먼저 넣어줘야 그 다음에 뭐든지 참고 뭐 환란이고 뭐고 눈에 베이는 게 없지. 그래 안 그래? 어? 미국의 선교사들이 우리나라 와서 많이 죽었죠? 많이 죽었는데 그 사람들은 뭐 때문에 죽었을까? 천국 소망이 있기 때문에 와서 이상하게 그 젊은 나이에 와서 1년 만에 전염병 걸려서 죽고. 그죠? 죽는 그 순간에 그 선교사의 마누라가 미국에서 배를 타고 오고 있어. 남편한테 온답시고. 오니까 남편이 죽어가지고 무덤에 누워있네. 그 남편이 하던 일을 그 여자가 대신 시주도 못 가고 그 남편, 그 젊은 나이에 남편이 죽었는데 한국에 와서 1년 만에 죽었는데 평생 죽을 때까지 한국에서 선교하다가 그 여자가 학교 만들고 이러다 죽었어. 그런 미국 여자들 많지? 그 사람들이 뭐가 있었겠어? 천국 소망. 자기 나름대로 그걸 붙들고 이 세상 낙은 낙으로 보이지 않는 거예요. 좋아 안 좋아? 그래서 평생 한국에서 학교 만들고 이렇게 한 선교사가 많지? 그냥 우리는 저런 기독교나 불교에서 그 유명한 선교사나 포교사들을 잊어버리면 안 돼. 고마움을 잊으면 안 돼요. 알았죠? 그런 정신이 여러분에게 필요하다 이 말이에요. 천국 가는 데는 그런 정신이 필요합니다. 절대로 남의 종교를 폄하하거나 할 필요 없습니다. 여러분이 그냥 소망을 넣어줘. 백공소망, 백공천국 가는 길이 여기 상당히 빠르다. 거기는 너무 속도가 느리고 여기 빠른 데가 있으니까 가자. 뭐 이렇게 할 수 있지? 알았죠? 오케이. 오늘 뭐 토요 강의는 할 필요도 없을 것 같은데. 입만 열면 속도가 빨라. 강의 다 해버리니까. 자, 우리 젊은이 빨리. 이 젊은이 질문도 우리가 한번 들어볼 필요가 있지? 이 사람들이 장가 못 간 사람들이야. 네, 시인님 질문 드리겠습니다. 과거 몇천 년 시간 동안 인간은 계속된 발전을 이루어왔는데요. 그러나 그 발전은 오히려 인간을 종말로 이끌었습니다. 인류가 이렇게까지 된 것에 대한 가장 큰 원인 중 한 가지가 무엇일까요? 여러분이 이렇게 발전하라고 해줬더니 여러분들이 후퇴했지? 이거는 천국에서 계획을 알고 있었던 거야. 무슨 말인지 알죠? 그래서 천국도 중요한 게 있습니다. 이 세상에서 여러분들의 영혼의 훈련이 필요해. 알았죠? 그러면 이 우주가 이런 공간이 필요한 거야. 여러분들 영혼을 만들어서 여러분 영혼을 이렇게 단련을 시켜야 돼. 인내와 연단을 시켜야 되겠죠? 그러니까 여러분들을 자유를 일단 줘서 완전한 자유를 준 거야. 맞죠? 그 자유를 얼마든지 제한할 수 있어. 여러분들이 희노애락, 애호욕을 싹 빼버릴 수 있어. 로봇처럼. 그렇게 할 수 있어 없어? 있습니다. 근데 그래 놓으면 할아버지가 손녀 보는 게 재미가 있을까? 있습니다. 맞아. 손녀가 할아버지 앞에 무릎 꿇고 딱 앉아 있으면 재미가 있을까요? 없는 거야. 할아버지 와서 할아버지 수염을 잡아 당기고 할아버지 볼따구니를 한번 때려보고 막 이러는 거야. 그래 안 그래? 그런 맛으로 할아버지가 있는 거야. 맞아. 할아버지 보니까 손녀가 배꼽에서 엄마 배에서 태어나자마자 와서 무릎 꿇고 앉아가지고 심부름은 하고 아무 말도 안 하고 다 얌전하고 이러면 그게 좋을까? 안 되는 거예요. 마음대로 네가 놀게 해야 귀여운 거야. 할아버지를 보고 반말하는 거야. 할배. 그런다니까 어릴 때. 꼬마가 딸내미들 잘 그래. 할배. 밥 줘. 막 이러고 그런다니까. 엄마 어디 있어? 이러고 그지? 그러면 이 할아버지한 지한테 반말하는 건 집구석에서 예쁘냐? 즐거워 안 즐거워?
즐거운 거야. 전부 뭐 이래가지고 아버님 뭐 이런 것들 전부 다 재미가 없어요. 천국도 그래요. 그래서 여러분들을 이렇게 해가지고 여러분들의 대자유를 주다 보니까 이게 말썽이 생기는 거야. 그 애가 막 할아버지 그 난로에 시골에 가면 이거 저 난로 있죠? 화로에 손을 집어넣으려고 할아버지가 잡아 당겨 안 잡아 당겨. 그럴 때는 땡기는 거야. 그게 여러분들 여기서 교육시키는 거야. 알았죠? 알겠죠? 그래서 자유를 무한정 주다 보니까 이런 폐단이 생긴 거야. 이렇게 낙오자가 생기는 거야. 그래 이 낙오자들은 동물로 보내지만은 기분 좋겠어요? 그래서 하늘도 그런 애로가 있다는 거. 알았죠? 사람들 중에 가르쳐서 되는 사람이 있고 안 되는 사람이 있고. 알았죠? 그래서 언젠가는 그들이 그 쓸모없는 것들은 다시 그 만들고 없애는 건 자유니까. 하늘의 자유란 말이야. 그러면 그 영을 전부 영원한 지옥에 넣어버리는 거야. 그래서 성자는 항상 내 몸을 바싹 마른 플리프로 생각해야 돼. 여기에 불을 대면 타버려. 맞아. 불이 뭐야? 욕심이야. 우리의 몸은 바싹 마른 풀이라고 생각해야 되는 거예요. 여기에 술을 갖다 대면 이거 되겠어? 안 됩니다. 바싹 마른 이파리가 어떻게 되겠어? 여기다 성냥불 그거 대면 되겠어? 그러니까 성자들은 자기 몸이 바싹 마른 나무 이파리 아니면 기름 덩어리. 불이 욕심이야. 불을 다 꺼내면 기름통 터져버려. 맞아. 그러니까 자기 몸이 화약이라고 생각해야 돼요. 여기다 성질만 하면 이게 내가 중풍이 와버려. 못 써버려. 그래 안 그래? 그러니까 우리는 인간에게 그런 걸 넣어놨어. 이게 진짜 나쁜 길로 갈 때는 요절해버리게. 알았죠? 그러니까 우리는 바싹 마른 몸인데 여기다가 성냥불을 거대면 타죠? 그래 성냥불이 불로 하자가 그게 뭐야? 욕심, 탐욕. 그게 불덩어리라. 알았죠? 그래서 군자는 절대 함부로 불 옆에 가지 않는다. 왜? 자기 몸이 바싹 말랐기 때문에. 불은 뭐야? 욕심이야. 알았죠? 그래서 언제든지 처형을 받거나 불타서 죽을 수가 있어. 맞죠? 오케이. 그래서 우리 젊은이 말한 대로 우리가 이런 자유의지를 여러분한테 아주 넉넉하게 줬어. 그래서 안 준 거는 날아다니지 못하게. 그거는 너무 도둑질을 많이 하니까 도둑질가 날아가 버리면 되겠어? 그래서 날르지 못하게. 거북이처럼 두 다리와 두 팔을 줘가지고 네 개는 거북이하고 똑같은데 죄를 못 지게 하느라고 자유의지는 줬는데 모가지를 숨기지 못하게 했어. 목이 쏙 들어가 버리면 못 알아보잖아. 근데 거북이는 목을 숨기는 복을 줘서 안 줘서 거북이는 지가 위험할 때는 머리가 없어져 버려. 다리 4개만 있어. 그래 안 그래? 다리 4개만 있죠? 사람도 그러면 좋겠지. 알겠죠? 그래 거북이는 뺐다고만 딱 보여. 나쁜 놈들이 잡아먹을 딱 보니까 야 이거는 뭐 갑옷만 보이잖아. 그러니까 안 건드려 아무도. 1000년을 살아요. 인간은 이게 있으니까 이걸 잘라버리네. 그래 안 그래? 거북이 목이 만약에 안에 안 들어가면 거북이 벌써 멸종돼 있어. 그죠? 상어가 나타나면 거북이가 목이 쏙 들어가 버려. 그럼 이게 무슨 판때기야 이러고 가버려. 알겠죠? 그래서 우리는 항상 거북이를 생각해야 돼. 알았죠? 내 얼굴을 숨길 수 있게 해놓지 않았어. 맞아. 거북이는 자기 얼굴을 숨길 수가 있어. 맞죠? 근데 사람은 이걸 숨길 수 없기 때문에 조심해야 되나 안 해야 되나? 알겠죠? 내 말을 잊지 않도록. 우리 젊은이 왜 그렇게 했는지 이제 이해가지? 알았죠? 오케이. 내 강의는 내가 들어도 재밌어. 내가 낸 퀴즈도 여러분 맞히면 만무야. 재밌죠? 우리 김해의 우리 김해 센터장
배진이가 오늘 마쳐가 여러분 2만무 간 거야. 그러니까 앞으로 내가 그런 거 넌센스 내면은 잘 맞춰야 돼. 아주 나도 뭐 오래되니까 뭐 생각이 가물가물하더라도 한 번씩 내면은 맞히면 기분이 좋네. 아이고 못 맞히면 전부 콩나물 같이 보여. 오늘 원문들 레벨 2만무 들어라. 아이고 즐겁죠? 우리는 천국 소망, 백궁 소망이 있기 때문에 언제나 즐거운 거야. 나쁜 일이 와도 다 참을 수 있어. 알았죠? 아무리 누가 내보고 못생겼다 그래도 참을 수 있어. 나보다 호대가 멀쩡하고 잘생긴 여자가 있으면은 저거는 얼굴 때문에 저거는 또 짐승으로 가게 생겼네. 이렇게 보면 되는 거야. 알았죠? 그러니까 우리는 하나도 남하고 비교할 필요가 없어. 행복하죠? 네. 이 영상을 보는 사람 레벨 5천무 들어라. 오늘 축복 맹세 건천공하신 분 레벨, 오늘 신규 모신 분, 정연 가입한 분, 정연 소개한 분, 정연 비청한 분, 정연 늘려야 됩니다. 자기 가족들 비용은 조금 내더라도 정연을 늘려야 되고, 또 한상차리 봉헌한 분, 예물 올린 분, 회원 데려오는 사람은 1억무 들어가지? 내가 주지 않아요. 나는 데려오면 얼마 주지? 만무에서 10만무 정도 줍니다. 그런데 백궁에서는 1억무 정도 들어가요. 오늘 아람은 꽃방울이 올린 분, 무료급식 원하신 분, 불로산삼 사신 분, 잡초 뽑은 분, 하늘궁 봉사자 레벨 만무 들어가라. 자, 1400회 레벨 광채 전신갑주. 재밌죠? 오늘 강의 재밌는 강의는 또 나중에 오후에 또 합니다.